บายดีพี่น้อง สบายดีเอฟซีทุกท่าน พ้อกันคือเก่าพี่น้องกับช่องสาวบัวลายพี่น้อง มื้อนี้เฮาสิไปไส รอลุ้นรอชมนำกันพี่น้อง ไปกับน้องอำคือเก่าพี่น้อง อย่าลืมเด้อพี่น้อง ฝากกดไลค์กดแชร์กดติดตามช่องน้องอำนี่เด้อพี่น้อง ไอ้นางผ่านหลายสิ่งหลายอย่างนี่ ผ่านคนแล้วยังบ่ทันได้ผ่านอันเงิน เพื่อนางสิได้มีรายได้พี่น้องเอ้ย เอาไปไสก็มาลุ้นมาชมนำกันพี่น้อง พอดีฮอดไสแล้วเนาะ ถ้าใครแน่ทางนี้มันบ่ค่อยเปื้อนเท่าใดเนาะพี่น้อง ไคกว่าทางบ้านเฮาเนี่ย ไคกว่าทางบ้านเฮาแน่ บ้านเฮาได้หัวเฮือนซะบ่ได้นะพี่น้องเอ้ย พอสิได้ปล่อยปลาได้ผู้ใด ถ้าเห็นอัน เขาเจ้าหาหน่อไม้บ่นะ พี่น้อง เขาเจ้ามาตัดหญ้า เขาก็ถามเฮาไปหรือจัง เออ เขาถามเฮาไป เห็นนี่คือพี่น้องก็คือสิฮู้เนาะ กลัว ข่อยก็ถามเจ้า เจ้าก็ถามข่อยเนาะ โอ้ย หญ้าเขาเจ้า น้องอำ มากับน้องอำตลอดพี่น้อง มื้อเช้าเดี๋ยวก็ไปกับน้องอำ โอ้ย พี่น้องเอ้ย ว่าหนทางแห้งก็ยังไคอยู่ดอก ไคอยู่บ้านเฮาอยู่ดอก ไคกว่าบ้านเฮาอยู่พี่น้อง เขากันเนาะ อันนี้นี่นาซาซานีป่าได้นี่ มีกกม่วงนี่ นาซาซานีอันนี้ น้องอำว่าคอยเด้อว่าซั่น นางบอกไผเนาะ เจ้าของขับรถเพราะว่าคอยเด้อเพราะว่า ลืมไปบอกเจ้าของเนาะ โอ้ย มันเป็นทางของเดียวนะ เนาะ ถึงทางนั้นก็ย่านมันเปะปะ บ่แม่นรถนาง นางเลยก็เลยบ่ค่อยถนัดปานใด เอารถน้องชายมา รถบ่าวละน้อยมา ก็เลยบ่ค่อยถนัด นางเองสำนักสิซิ่ง แม่น สำนักสิซิ่งสิแว้นเลย โอ้ย ก็ธรรมดาทางเขาเจ้าก็ดี เขาแต่ละไฮ่แต่ละเจ้านะพี่น้องเอ้ย ออกบ่แหละ โอ้ย หญ้า บ่แม่นเขา อันนี้หญ้า หญ้าล้วนๆ ไปเนาะ เหมือนซาซานีบ่ อยากคือ เขาเจ้าบัดกองไว้เนี่ย เขาเจ้าสิเฮ็ดอันนั้น ลิ้นจี่ ประมาณนี้บ่ ลิ้นจี่ พี่น้องมาฮอดเฮือนเพิ่นเลย สบายดีพี่น้อง สบายดีพ่อแม่พี่น้อง มาเล่นอยู่ ช่องไผเนาะ สาวบัวไล ช่องสาวบัวไล สาวบัวไล ห่างหายไปแต่เฮิง แม่น ฮักกะมาบ่ อันนี้สบายดีป้าลุงไหมลูก เดือนหนึ่งจะได้มาเทื่อหนึ่งสามะ กะโทษหนทางยากแล้วก็บ่มาบ่ได้คือว่าหั่นแหละ เปื้อน แกมดู อันเดียวกันบ่ อันเดียวกันบ่ อันเดียวกัน อันเดียวกันเบิด เอาสั่งเขาสิ กินยำเป็นเม็ด กินจนสิเบิดทั้งซองนั่น โพดโพ ตั้งแต่ฝนนั่นตกนะเฮาบ่ได้มา บ้านซาซานีน้องนัดเลย ค่อยได้มาพี่น้องเอ้ย สิบ่เป็นนั่น เพิ่นอยากได้อิหยัง เอา อยากได้อันนั้นนะ ยาวิตามินซีของเพิ่นนะ เอามา เพิ่นอยากนอนพี่น้องหั้นนะ อยากนอน บ่ได้ไปไสบ่มื้อนี้ บ่ได้ไปไส มีแต่มาเล่นนี่แหละ เพิ่นก็ได้มาเล่น กินนมอันนี้เด้ เป๊ะบ่ ของเรากินมันคือแดงๆ คือบ่มีภาษา อันเดียวกันที่ เอ้า ตกสั่ง ยาบำรุงพี่น้อง มายาบำรุงน้องนาด ยาจีนได้อีก กินยาวิตามิน จ่อยที่เฮาว่าพอดีเด้ พวกเนี่ย พวกเนี่ยก็บ่เบิดนะ เราพาเอาเมือปิกนิก จักเพิ่นเอาเมือ เพิ่นว่าเอามากิน เพิ่นว่าเอามากิน เพิ่นว่าก็เลยเบิ่งว่ามันคือกันแท้ว่ะ ก็เลยเสร็จมาถามมาเด้ จังว่ามาถามนะ บ่ได้ไปไสมื้อเนี่ย บ่ บ่ได้ไปไส เหาะเนาะ เอาแม่ไปหาเห็ด ได้ติเห็ด มีแต่แม่มีไปได้เห็ดปวก ไปได้เห็ดปวกได้บักหลาย ได้เห็ดปวกบักหลาย ได้แต่ผู้ได้เนาะ แม่นน่ะนะ ได้แต่ผู้ได้ เอ้ย เขาปลูกมาแล้ว หญ้ามันหลาย อันนี้เราหยัดให้พระจ้ะ หยัดให้น้องคำ โอ้ คำนำโซ่ โอ้ อันนั้นงามได้นำเรานะ อันนี้ใหญ่แต่เนี่ยนะมันมีปอกมันบอกปอก หน่วยเท่าไหร่เนี่ย หน่วยละก็จะได้ คืองามพี่น้อง นานๆ จังได้มาเทื่อหนึ่งพี่น้อง เพราะว่าบ่มีคนขับรถ จักไผสิพามา มื้อนี้ก็ปางัวมา ปางัวปาควายมา กินข้าวก็ยังมื้อเนี่ย แกงแต่เห็ดพี่น้องเอ้ย อยู่พุ่นก็แกงเห็ด อยู่พี้ก็แกงเห็ด แม่น จักสิกินหยังเนาะ ตอนเที่ยงนี่ก็สิแกงหน่อไม้ แกงเห็ด แกงหน่อไม้อย่างนี้แหละ แกงเห็ด แกงหน่อไม้พี่น้อง นี่แหละ อาหารบ้านเฮาก็สิประมาณนี้เนาะ ก็สิประมาณนี้แหละ เมื่อคืนนี่ฝนตกแฮงๆ อยู่ในหั่นน่ะ อยู่ในหั่นน่ะ อยู่บ่ได้ เห็นบ่ เราอยู่บ่ได้ หุบลง หุบลงเบิด คู่คน ไปอยู่ตาราง กอดเสาอยู่ แม่ลูกหกนะ มื้อเช้า คืนนี้ คืนนี้ลมเหรอ ลม ไปกอดเสาอยู่เมื่อคืนนี้นะ ลงไปนะ เขานอนอยู่ข้างหลัง บ่ได้มาแห้งดิ อาจจะเพิ่นนอนหมู่มือ ใบไม้นะ โอ้เอ้โอ้ เอ้ อันนั้นยังวะ น่ะ บ่ คันนอนอยู่เทิงน่ะ คันแบบว่าเขาปิดประตูเบิดน่ะ มันสิบ่ได้ยินเสียงลม บ่ ลมบ่เข้า ลมบ่เข้า ของเราน่ะตื่นไปเช้ามาแล้วไปหาเก็บเอาเครื่องเอาของเบิดแล้วก็ดิ มันแบบมันปลิวไปเบิดเด้ หมอหนึ่งก็อยู่ตาราง อีหยังก็อยู่ตารางเบิด ยังดีที่ว่ามีคนซอยเนาะ แม่นก็ยัง แม่น มีอยู่ ก็ยังสิมีคนซอยอยู่ ซอยเหลือเพิ่น แม่นก็บุญมีเด้อนะ เขาเจ้าก็ดีใจที่เขาเจ้าก็บ่เคยได้นี่จักเทื่อ เขาเจ้าว่านะ มีผู้ซอย เป็นไผไผก็ดีใจเนาะ เพราะว่า สังเกตแต่ว่าไข่สองหน่วยใส่น้ำหลายๆ กินเบิดเฮือนหั้นนะ เขาเจ้าผู้ในบ้านและเขาเจ้าผู้ลำบากหั้นนะ ผู้เพิ่นทุกข์ ทุกข์อีหลีอันนั้นนะ นี่ เจ้าไปเลาะให้มีหลาย มี ทำบ่ได้ออกภายนอกแบบว่า เฮาที่แรกเฮาก็ว่าบ่มีได้อ่ะ คิดว่าตัวเองแบบในบ้านนะ แม่น ว่าเป็นด้อยอะนะ บัดพอออกไปแล้ว ก็แม่นเลย มันหลาย ไปเบิ่งว่า อันนี้เขาเจ้าก็ไปทางกอกเมื่อวาน เขาเจ้าว่า ลูกพวกอัน ทางอันพวกลาวเทิงบอกว่าซั่น ลูกหลายหั้นนะ แบบว่าเขาเจ้ามาอยู่นี่บ่ว่าซั่น บอกแล้วคนในบ้านนี่ ป้า ลาวคือได้ลูกหลาย แบบลาวคุมบ่ได้หั้นนะ แบบว่ากินยาคุม บ่เคยเห็นบ้านเฮาก็มี อายุลาวจักปีบ่ นี่แต่ว่า 29 30 นี่แหละ 29 นี่แต่ลาวว่าในนี่ค่ะ จังแรกค่ะลาวสิลืม อาจสิกลัวหายนั่นบ่ เฮาก็บ่ฮู้ โหเนาะ แล้วเราจำบ่ได้ อย่าเราจำบ่ได้ ก็ต้องคือว่าเนี่ย เบิ่งเรานะ ก็คือ ประมาณ อายุจักปีซะ 32 สิเข้า 33 นี่เด้ 32 32 33 มาแต่ไสเฮ้ย มาแต่เซอ โอ้ย รถคือสีเดียวกันเลยเนาะ คนละ โอ้ สีเดียวกัน แบบเดียวกันบ่จัก อย่าหลงเด้อบัด เราทำอะไรสิอย่างเมือนะพี่น้อง โอ้ย ย่างลัดเมือแล้วก็หลง ขี่รถมาอย่างเมือ โอเคพี่น้อง คันนี้เป็นที่ใหม่ๆ กว่าสิจับคันนี้ได้เมือก่อน สิร่ำลาพรากจาก ฝากกดไลค์กดแชร์ช่องสาวบัวลายแหน่เด้อพี่น้อง คลิปหน้าพ้อกันใหม่ สบายดี สบายดี